커다란 물고기가 낚싯배에 걸렸네. 우와, 어떤 물고기를 잡을까? 친구들 안녕! 상상큐브의 제니예요. 상상이가 고기를 잡으러 가나 봐요. 그것도 낚싯배를 타고 말이에요. 얼마나 많은 물고기를 잡아올까요? 오늘은 제니와 함께 낚싯배를 만들고 놀아볼 거예요. 준비됐나요? 그럼 렛츠 고! 먼저 배의 밑부분을 만들어 볼게요. 하늘 색깔 둥근 블럭을 총 4개를 준비할 거예요. 그 다음에 파란 색깔 네모 블럭을 2개를 준비하고요. 마지막으로 연두 색깔 네모 블록은 4개를 준비를 해볼게요. 2, 셋, 넷. 먼저 파란 색깔 네모 블록 2개를 옆으로 한번 끼워 볼게요. 그리고 그 양옆에 하늘 색깔 둥근 블럭을 끼워 보겠습니다. 여기도 하나, 그리고 반대쪽에도 이렇게 끼워주고요. 그리고 이 위에 연두 색깔 네모 블록 4개를 모두 끼워 볼게요. 하나, 둘, 셋, 넷. 이렇게 잘 끼워주고요. 남아있는 하늘 색깔 둥근 블록 2개는 연두 색깔 네모 블록 양옆에 똑같은 방향을 볼 수 있도록, 그러니까 이쪽 방향, 그리고 이쪽에는 이런 모양이 될 수 있도록 잘 끼워줍니다. 그 다음에는 배의 기둥을 한번 만들어 볼 텐데요. 노란 색깔 네모 블록 2개, 그리고 하얀 색깔 네모 블록이 하나 필요하고요. 하늘 색깔 세모 블록이 2개가 필요해요. 아까 만들었었던 연두 색깔 네모 부분, 여기 정 가운데 이 사이에 노란 색깔 네모 블록을 2개 먼저 위로 끼워줄 거예요. 하나, 둘. 그리고 그 위에 하얀 색깔 네모 블록을 이렇게 끼워줄 거예요. 그 다음에는 우리 남아있는 하늘 색깔 세모 블록 2개를 이용해서 끼워볼 텐데요. 먼저 이 하얀 색깔 블럭 쪽에 하나를 끼우고, 그리고 노란 색깔 블럭 옆에도 하나를 끼울 텐데요. 이렇게, 이런 방향이 될 수 있도록 잘 끼워줍니다. 다음에는 낚싯줄을 한번 만들어 볼 거예요. 짜잔! 연두 색깔 매직 라인을 이용해서 매직 라인 2개를 이용해서 한번 만들어 볼 텐데요. 이렇게 보면 여기는 튀어나와 있고 여기는 오목하게 들어가 있죠? 이 두 부분을 먼저 잘 연결을 했어요. 그리고 이걸 잘 구부려서 낚싯줄 모양으로 한번 만들어 볼게요. 여기도 이렇게 한번 먼저 만들어 봤어요. 그리고 그 다음에는요, 앞에서 만들었었던 우리 배에서 이 부분, 하늘 색깔 세모의 가운데 부분, 둥그런 부분에 볼록한 면이 만날 수 있도록 끼워줄 거예요. 여기에 이렇게 끼울게요. 자, 단단하게 이렇게 한번 끼워봤고요. 그리고 낚싯줄을 조금만 더 다듬어 볼게요. 이렇게 아래를 향할 수 있도록 잘 만들어 주었습니다. 자, 이제 마지막으로 구명 튜브를 배에 한번 달아줄 거예요. 우리 바퀴 모양의 블록을 이용을 해줄 건데요. 여기 연두색 블럭의 가운데 부분에 맞춰서 끼워줄 거예요. 이렇게 끼웠습니다. 이렇게 다 끼워주면 낚싯배가 완성! 제니야, 우리 낚시놀이 하자. 낚시놀이? 와, 재밌겠다. 그거 어떻게 하는 건데? 그러니까 여기 있는 이 낚싯배에 낚싯줄을 이용해서 물속에 있는 고기들을 잡으면 되는 거야. 우와, 좋다. 아, 근데 제니야, 그냥 하면 재미없잖아. 우리 1분 동안 눈을 꼭 감고 물고기를 잡는 걸로 해볼까?
진짜 좋은 생각이다. 그러면 상상이가 먼저 해. 그래, 알았어. 그럼 나는 이 낚싯배로 해야지. 자. 제니야, 너가 눈 가려줘. 그래. 할게. 자, 어디 있을까? 제니야, 나 잡기가 너무 상상아, 너 잡았어! 정말? 기다려봐. 자. 아직 1분 안 됐지? 조금 더 해봐. 또 잡았다, 상상아. 이제 시간 얼마 안 남았어. 제니야, 어디 있는지 모르겠어. 앞이 안 보여. 상상아, 시간 다 됐어. 벌써? 알았어. 이번엔 제니 네가 한번 해봐. 알았어, 상상아. 그러면 상상이 배를 여기에 놓고 나는 여기 있는 배로 해볼게. 자, 나도 눈을 꼭 감고 1분 동안 한다. 잡으면 말해줘, 상상아. 잡았다. 자, 여기 하나. 상상아, 아직 시간 남았지? 제니야, 아직 남았어. 내가 세줄게. 기다려봐. 상상아, 눈을 감으니까 너무 어려운 것 같아. 제니야, 시간 다 돼가. 5, 4, 3, 2, 1. 나 몇 마리 잡았지? 제니야, 우리 낚싯배 제대로 놔두고 몇 마리 잡았는지 한번 세볼까? 그래, 그러자, 상상아. 내가 뒤에 있는 거고 상상이가 앞에 있는 거지. 자, 한번 볼까? 상상이 거 먼저 하면 하나, 둘. 상상아, 너 2마리 잡았어. 우와, 제니야, 네 것도 한번 보자. 그래, 상상아. 나는 하나. 나 이게 끝이야? 제니야, 너 1마리밖에 못 잡았구나. 난 2마리인데 내가 이겼지롱. 상상아, 한 번 더 하자, 응? 싫어, 내가 계속 이길 거야. 메롱. 친구들, 상상이의 낚시놀이 너무 재밌어 보이네요. 우리 친구들도 낚시놀이를 해보세요. 그럼 다음에도 재밌는 블록놀이로 만나요. 안녕.